안녕하세요. 여인천하부동산 TV입니다. 오늘은 맑은 계곡이 집 앞에 흐르는 앞뒤로 산이 있어 더욱 아름다운 풍경의 마을인데요. 아스팔트 포장도 되어 있고요. 산세가 수려한 마음이 편안해지는 조용한 마을입니다. 160평 토지 건물은 29평으로 2016년 준공된 목조주택으로 개별 지하수 정화조, 기름 보일러와 필렛 난방 사용합니다. 넓은 텃밭과 산으로 둘러싸여 공기가 참 좋아요. 심고 싶은 거 맘껏 심으며 뛰어놀 수 있는 충분한 공간입니다. 청군면 생활권 차량 5분 이내로 마트 학교 가까워요. 데크 위 정자도 넓고요. 평상이 하나 더 있답니다. 주택 뒤 야산으로 프라이빗 하지요. 내부 구경할게요. 1층에 방 하나 거실과 주방 욕실, 그리고 창고방이 2개 더 있어요. 거실 주방 일체형입니다. 창고 떴다 다용도실. 보일러실. 거실 창이 예쁘게 되어 있네요. 욕실. (1층) 방입니다. (2층으로) 넓은 방 하나와 작은 방 하나 더.
양쪽으로 수납 공간이 또 있어요. 궁금하신 점 언제든지 전화 주세요. 항상 친절한 여인 천하입니다.